굿디 굿디 굿디. 초석이 먹잇감이네. 오, 패스. 호엽이 좋아. 굿샷. 호엽이 굿샷. 오, 알 수 없는 슛. 노렸다 노렸어. 갑자기. 블레이드. 수비 하나 수비 하나. 배가 불러가지고 허리가 안 쓰여져요. 웃자 웃자 웃자. 힘들어. 오, 얼굴 수비. 이재원 너 너무 느려. 개 느려 진짜. 밀어 나가지 못하네. 오, 씨, 갑자기. 오, 우당탕탕. 오, 현재까지. 앞에.
공격 하나. 제대로 해봐. 알았어. 아우. 뒤에 아무도 없다. 아, 잡혔다. 좋아. 왜 잡혔다. 옆편 붓. 로로로로로. 난리 났다. 빨리 넘어. 오케이. 복구해. 오, 철이 형. 야, 수비. 재현이. 아이고, 띠. 재석아. 아, 까비. 재석이 까비. 아니네. 우리 볼이네. 이상한데? 재석이 잘했다. 아우. 조심히 하세요. 굉장히 빠른데? 이분. 우짜 무릎이 아니고 쥐가 날 것 같다고? 무릎 안 좋으면 지나더라고요. 아, 그래? 허벅지 안 좋으면 여기도 아파요. 아, 그 막 그러더라고요. 너 붓진 않았지? 네, 처음에 좀 부었다가 괜찮아졌어? 점점 빠졌어요. 그것도 신기해. 다행히 빠졌어요. 살짝 부었었는데 여기 막 마사지 해주니까 허벅지 막 하니까 좋아지더라고요. 아니, 다행이고. 연수이파요. 옛날 이윤호 아니야? 이윤호? 중대. 아시죠? 어깨 넓어가지고. 들어와, 수비해. 수비하자. 정말 좋은 몸 아니에요? 정말 어깨가 여기만 따로 있는 거 같지 않아요? 수석이한테는 저런 상황을 아예 안 만들어야 돼. 미리 바꿔줘야 돼. 힘에서 차이가 나네. 네, 픽스. (12초) 7, 10